สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวชาวอีสานทุกท่านเด้อครับพี่น้องนะครับ สำหรับคลิปนี้นะ ผมเองบ่าววาทีพาพี่พาน้องมาเบิ่งคอกควายงามครับพี่น้อง หรือฟาร์มควายงามสายอนุรักษ์สายพัฒนานะครับผม สำหรับมื้อนี้นะครับ ผมมาไกลฮอดนะครับ โคราชครับพี่น้องนะครับผม นครราชสีมานะครับ มื้อนี้มาอยู่อำเภอบัวลายครับพี่น้อง มาอยู่คอกใดฟาร์มใด ฝาก FC ทุกท่านนะ มาเบิ่งควายใหญ่งามๆนะครับผม สำหรับผู้มักเลี้ยงควายหรือสายอนุรักษ์ควายไทย หรือว่าผู้ชอบในการเลี้ยงควายนะครับผม หรือว่าติดตามในช่องลูกข้าวเหนียวชาวอีสานเฮามาโดยตลอดนะครับผม ผมบ่าววาทีก็มีโอกาสก็เลยพาพี่พาน้อง FC ทุกท่านมาเบิ่งอีกหนึ่งคอกหนึ่งฟาร์มนะครับ ที่มีพันธุกรรมดีนะครับผม เพื่อพี่น้องเฮากำลังหาฟาร์มต้นแบบ หรือว่าฟาร์มที่อาจจะมีแม่บอกแม่พันธุ์พอให้ได้เลือกเบิ่งนะครับผม มื้อนี้ก็เลยเป็นอีกหนึ่งคอกที่อยากจะมาเยี่ยมชมนะครับผม เดี๋ยวไปพูดคุยกับเจ้าของคอกเพิ่นจักหน่อยนะครับผม สวัสดีครับ สวัสดีครับ ครับผม แนะนำตัวจักหน่อยนะครับพี่ ห้อยเทพครับ ห้อยเทพนะครับ ฟาร์มใดก่อนครับ เทพประธานฟาร์มครับ เทพประธานฟาร์มอยู่บ้านใดครับผม บ้านสารดิน บ้านสารดิน ตำบล ตำบลโนนจาน ตำบลโนนจาน อำเภอบัวลาย อำเภอบัวลายนะครับ จังหวัดนครราชสีมาครับ จังหวัดนครราชสีมานะครับ เบอร์โทรของพี่เทพเบอร์ใดก่อนครับผม 081 081 066 066 2220 2220 นะครับ ครับผม นะครับ มื้อนี้นะครับ เลี้ยงควายตอนนี้เหลือมีจักตัวอยู่ครับ ในคอกในฟาร์มตอนนี้ 20 กว่าครับ 20 กว่าตัว ครับ นะครับผม เป็นทั้งเป็นแม่บอกแม่พันธุ์นะครับ ครับผม แล้วก็ตัวนี้เป็นแบบจะได้ครับ ซื้อมาขายไปนะครับเนาะ ครับ ตัวนี้เป็นแม่บอกครับตัวนี้ ตัวที่แรกนี่เป็นแม่บอกเด้อพี่น้อง ครับ นะครับผม ชื่อว่าน้องหยังก่อนครับ น้องหงฟ้าครับ น้องหงฟ้าครับพี่น้อง ครับ นะครับผม ไว้สาว สำหรับผู้มักสายใหญ่ยักษ์ครับพี่น้องนะครับผม หงฟ้านะครับ สายพันธุกรรมพ่อใดก่อนครับ ลูกบิ๊กอุทัยครับ ลูกสาวบิ๊กอุทัยครับพี่น้อง ครับ นะครับ ลูกสาวบิ๊กอุทัยนะครับ เอานะครับ สูงใหญ่ร้อยเท่าไหร่ครับพี่ 154 ครับ 154 เด้อครับพี่น้องนะครับ ครับ ผมสูง 154 นะครับ น้องหงฟ้านะครับผม นะครับ ไซส์นี่นะครับผม หายากแล้วเด้อพี่น้องนะครับผม 154 ครับพี่น้อง ครับ มากับส่วนสูงที่สุดยอดอีหลีนะครับ ควายสาว ผม ควายสาวท้องแรก ย่างสนามประกวดนะครับผม ตอนนี้ติดท้องแล้วบ่ครับ ติดท้องแสนอุทัย 5 เดือนครับ ท้องกับพ่อแสนอุทัย 5 เดือนเด้อครับพี่น้อง ครับ นะครับ ท้องกับพ่อแสนอุทัย 5 เดือนนะครับผม โอ้ เบิ่งอ่องนะครับ โอ้ บักพร้าวกว้างเลยนะครับผม เอา ติดท้องเป็นสาวท้องแรกครับพี่น้อง ครับ นะครับผม ท้องกับแสนอุทัยนะครับ ตัวนี้ลงสนามพี่น้องให้ได้เห็นตัวในสนามไปเทียบไหมครับ บ่ครับ บ่ได้ เอา ตัวนี้เพิ่นเก็บเป็นแม่บอกแม่พันธุ์ครับพี่น้อง ครับ นะครับ บ่ทันได้ไปโชว์ตัวอยู่ไสเด้อพี่น้อง ครับ โชว์ตัวครั้งแรกนะครับ ช่องลูกข้าวเหนียวชาวอีสานนะครับ บ่าววาทีได้เป็นเกียรตินะครับ มาเยี่ยมเพิ่นนะครับ ตัวนี้เด่นหม่องใดครับพี่ ไล่แต่หัวฮอดหาง ตัวนี้เด่นหน้าครับ เด่นหน้าเนาะครับเนาะ หน้าสวยครับ หน้าสวยครับพี่น้องนะครับผม วงข้องาม วงข้อดี โอ้ ครับพี่น้องเบิ่งนะครับ ครับ วงข้อใหญ่เนาะครับเนาะ ครับ เบิ่งข้อใหญ่ไหล่กว้างนะครับ เอ็นปลาคอ คอปลาเข็งพุ่นพี่น้องนะครับผม หลังหนาเลยนะครับ พั้วหางครับพี่น้อง จุดเด่น ผมสะดุดตาแต่พั้วหางนี่แหละพี่น้องนะครับ หางยาวครับพี่น้องนะครับ พั้วหางยาวจับลึกนะครับ นะครับ อ่างหนาลึกดี ส่วนสูงมากับ 153 นะครับเนาะ 53 54 ครับ 153 ถึง 154 ตัวนี้เป็นแม่บอกเพิ่นนะครับผม ผู้ใดสนใจก็มาเยี่ยมมาชมเพิ่นนะครับผม หลายท่านว่าอยู่คอกเพิ่นมีเปิดราคาบ่ เดี๋ยวมื้อนี้มีอีกหลายตัวนะพี่น้อง ห้าถึงหกโคม สำหรับผู้มักคู่แม่ลูกงามๆ กับแม่ลูก นะครับผม แม่ท้อง งามครับพี่น้องนะครับ เบิ่ง อยากให้เบิ่งทรงหน้าครับพี่น้อง หน้าสวยนะครับ ทรงเขาเพิ่น ทรงเขาเป็นควายทรงสมัยใหม่เนาะครับเนาะ ครับ เขาคันซ้อน เขาคันซ้อนนะครับ นะครับ อัตลักษณ์มาครบ เก็บได้กว้างนะครับ กีบใหญ่งามปานควายผู้ครับพี่น้องนะครับ ตัวนี้แม่บอกเพิ่นเด้อครับพี่น้องนะครับ ถือว่าเป็นนางเอกเกรดประกวดนะของคอกเพิ่นเลยนะครับผม เอา ตัวเก็บก็มีนะครับผม ตัวแบ่งก็มีเด้อพี่น้อง เดี๋ยวพาพี่พาน้องไปเบิ่งตัวแบ่งของเพิ่นนะครับผม ว่าเพิ่นมีตัวแบ่งพอพี่พอน้องเฮาได้แบ่งไปเลี้ยงบ่นะครับผม สำหรับผู้กำลังหางามๆไปเลี้ยงนะครับ มีคู่แม่ลูกเด็ดๆเลยเนาะครับเนาะ ครับ นะครับผม เดี๋ยวไปเบิ่งกันครับพี่น้อง ครับผม ก็ได้เห็นควายแม่บอกแม่พันธุ์ของเทพประธานฟาร์มเพิ่นแล้วเด้อครับพี่น้องนะครับผม บัดนี้ก็มีนะครับผม ก็ถือว่าเป็นอนาคตนะครับ พ่อพันธุ์อีกตัวหนึ่งของฟาร์มเพิ่นนะครับ หลายท่านว่ากำลังหาควายตัวผู้นะครับผม มาฮอดคอกฮอกเพิ่นแล้วนะครับ เพิ่นก็เลยว่ามีควายผู้มื้อนี้สองตัวนะครับเนาะ ควายผู้ตัวเดียวครับ มีควายผู้ตัวหนึ่งนะครับเนาะ สองตัว นะครับ ถือว่าเป็น ตัวนั่นแหละ ครับ นะครับ ลูก แม่ลูกคอกเพิ่นนะครับ เพิ่นอยากเปิดราคาให้พี่น้องเฮาแบ่งไปเฮ็ดนะครับ พ่อพันธุ์หรือพ่อคุมฝูงนะครับผม หรือเฮ็ดผสมจริงก็ยังได้เลยครับพี่น้อง เพราะว่าสายพันธุกรรมตัวนี้คันได้ยินแล้วถือว่าเด็ดแน่นอน แข้งขา นะครับ ใหญ่ ผม แข้งขาใหญ่ครับพี่น้อง สำหรับตัวนี้ ควานงาม นะครับผม นะครับ เดี๋ยวมาฟังสายพันธุกรรมกันนะครับ ผู้ตัวนี้ที่ว่าสิแบ่งให้พี่น้องเฮานี่เป็นลูกพ่อใดครับผม ตัวนี้ลูกบิ๊กอุทัยครับ ลูกชายของบิ๊กอุทัยเนาะครับเนาะ ครับ นะครับ ไว้ อายุจักเดือนแล้วครับผม 20 เดือนครับ แข้วนมบ่ทันหล่นอยู่นะ ควายอายุ 20 เดือนครับพี่น้องนะครับ ควายอายุ 20 เดือนนะครับ อ่ะ เบิ่งฟันน้ำนมจังหน่อยนะครับผม เอา ฟันน้ำนมบ่ทันได้หล่นครับพี่น้อง ครับ ควายอายุ 20 เดือน ครับ ส่วนสูงร้อยเท่าไหร่ก็ครับ สูสี 140 ครับ สิขึ้น 140 แล้วเด้อครับพี่น้องนะครับผม พี่น้องผูกขาหนา สูง ใหญ่ เดี๋ยวเบิ่ง 148 ถ่ายจักหน่อยนะครับผม นะครับ หางใหญ่หางยาวครับพี่น้องนะครับ ถ่ายลึกกีบเล็บใหญ่นะครับผม ตัวนี้นะครับ ส่วนสูงขึ้น 140 แล้วเด้อครับพี่น้อง ครับ สูสีครับ นะครับ เดี๋ยวเบิ่งหน้าจักหน่อยนะครับผม สุดหล่อนะครับ หลายท่านเบิ่งควายผู้กับเบิ่งหน้าตาซะก่อนนะครับผม เอา กระบาลหน้าโหนกดีครับพี่น้อง อัตลักษณ์มาครบนะครับ ถูกขาหน้าขาหลังใหญ่นะครับผม ถูกหน้าใหญ่นะครับ ยาวครับ ไหล่กว้างนะครับผม ได้ยาวตัวเนี่ย เอา วงคอดีนะครับ ความเด่นมันได้ยาว โอ้ ได้ยาวครับพี่น้อง ตัวนี้เป็นลูกพ่อใดก็ครับ ลูกบิ๊กอุทัยครับ ลูกบิ๊กอุทัยนะครับผม ห้าพี่น้องเฮามักอยากเอาไปเลี้ยงเฮ็ดเป็นพ่อพันธุ์นะครับ คุ้มฝูงนะครับผม ราคานะครับ แบ่งเปิดไว้หลายปานใดก็ครับผม ตัวนี้เปิดไว้ 80 ครับ เปิดไว้ 80,000 นะพี่น้อง เป็นราคาแบ่งกันไปเลี้ยงนะครับผม ราคาพร้อมส่ง ราคาพร้อมส่ง ราคานี่ก็ถือว่าส่งให้พร้อมเนาะครับเนาะ ครับ ครับ นะครับผม เบิ่งนะครับ แต่ว่าขาใหญ่อีหลี ถูกขาใหญ่ครับพี่น้อง แล้วผมให้เบิ่งเส้นหลังนะครับ นิสัยดีพร้อมเลย นิสัยดีนะครับ เชื่องดีเนาะครับเนาะ เชื่องครับ เชื่องดีครับพี่น้องนะครับ เดี๋ยวให้เบิ่ง เลี้ยงง่ายพร้อม หลายๆมุมนะครับผม หลายท่านก็เบิ่งประการประกอบตัดสินใจไปเฮ็ดพ่อพันธุ์นะครับผม ดึงยางให้เบิ่งจังหน่อยนะครับผม นะครับ อันนี้ 80,000 รวมส่งเด้อพี่น้องนะครับ 80,000 รวมส่งนะครับ สำหรับผู้กำลังหาสายพันธุกรรมดีๆ ขาซ้ำ นะครับ เสาเฮียนตัวขาน่ะ โอ้ พี่น้อง คู่ถูกขาใหญ่เนาะครับเนาะ ครับ ใหญ่ครับ ถูกขาใหญ่นะครับผม แม่นสูง 148 เนี่ย เกิดจากแม่ 148 เนาะครับเนาะ ครับ ส่วนสูง 148 นะครับ เอา ควายผู้ไปแล้วพี่น้อง วันนี้ก็สิเข้าพาดเป็นควายเพศเมียเด้อพี่น้องนะครับ เอา ไข่ก็สองใบนะครับ เสมอดีครับพี่น้องนะครับผม ก็ประมาณอีกจักปีครับ จังสิพ่อเฮ็ดเป็นผสมได้นี่ เอา มันก็เริ่มแล้วเด้อครับ เริ่มได้แล้วเนาะครับเนาะ ครับ แต่ว่ามัน 20 กว่าเดือน แต่ว่าให้มันครบ ครบ 2 ปีก่อนยังค่อย ครบ 2 ปีเฮ็ดได้นะครับเนาะ ครับ นะครับผม เอา นะครับ ตัวที่แรกผ่านไปแล้ว สายบิ๊กอุทัยครับพี่น้อง ครับ นะครับ ต่อไปไปเบิ่งแม่ลูกนะครับพี่น้องนะครับ อันนี้แม่ลูกทั้งเบิดมีหกโคมนะครับเนาะ ครับ หก หกโคมไล่กันไปทุกโคมเลยพี่น้องนะครับ มื้อนี้ แม่กระท่อง แม่กระท่อง ฮอดฟาร์มเพิ่นแล้ว เพิ่นว่าเปิดให้ฟังทุกตัว เทพประธานฟาร์มครับพี่น้องนะครับผม สนใจกะสำหรับตัวผู้นะครับ โทรมาได้ 081 066 2220 ครับพี่น้องนะครับผม สนใจนะครับ มาเบิ่งตัวจริงได้ ฟาร์มเพิ่นกะถือว่าเฮ็ดได้มาตรฐานนะครับผม มีรางให้อาหารนะครับผม หลังคากันแดดกันลมนะครับ มีอีกทั้งเบิดหกโคมพี่น้อง เดี๋ยวไปเบิ่งกันนะครับ มาเบิ่งคู่แม่ลูกคู่ที่แรกครับพี่น้องนะครับ แม่ลูกคู่ที่แรกนะครับผม เป็นลูกตัวที่ใดครับ อยู่นำแม่นี่ อันนี้ลูกแรกครับ ลูกสองคาท้อง 8 เดือน ลูกแรก ลูกสองคาท้องเด้อครับพี่น้องนะครับ เป็นลูกตัวผู้นะครับ ลูกผม เก้าเจริญครับ มีใบเกิด ลูกเก้าเจริญ มีใบมีหลอดครบนะครับ ครับผม ลูก ครับ นะครับ แม่ผสมอีกไปครับผม แม่ท้อง 8 เดือนแล้วเด้อครับ แม่ท้องได้ 8 เดือนแล้วครับพี่น้อง ครับ นะครับผม คู่นี้แม่ท้อง 8 เดือนแล้วเด้อครับพี่น้อง ซื้อสองได้สามแน่นอนนะครับผม เอา ลูกชายตัวผู้นะครับ ลูกเก้าเจริญนะครับ แม่ก็ทับได้ 8 เดือนแล้วครับพี่น้องครับ แม่สูงหลายปานใดก็ครับนี่ แม่สูง 145 ครับ แม่สูง 145 ได้ครับ ครับ พี่น้องนะ ผมพาไปเบิ่งทางท้ายครับ โอ้ ลูกสิสูงเทียมแม่แล้วพี่น้องนะครับ ลูกใหญ่ครับ ให้ลูก กระดูกเนื้อหนังโครงสร้างดีครับพี่น้องนะครับ สูงใหญ่ดีครับ ลูกที่ใดก็ครับในท้องเพิ่นน่ะ ในท้องลูกที่สองครับ ในท้องลูกที่สองเนาะ ตัวผู้ ครับ นี่ลูกแรก ครับ นะครับผม ผู้ลูกแรก อ่างหนาลึกดีครับพี่น้อง คู่นี้สำหรับผู้หาใส่ใหญ่ๆครับพี่น้องนะครับ ถือว่าส่วนสูงของแม่นะครับ แล้วก็การให้ลูกแม่นี่ถือว่าผ่านเกณฑ์เลยครับพี่น้องนะครับ เบิ่งลูกตัวผู้เพิ่นครับ บ่าวน้อยลูกเก้าเจริญนะครับพี่น้องนะครับ บ่าวน้อยลูกเก้าเจริญนะครับ แม่เพิ่นก็ติดท้องเรียบร้อย 8 เดือนนะครับผม 28 กันยา 64 ครับพี่น้องนะครับผม ท้องกับมังกรหยกนะครับผม เอานะครับผม นี่เด้อครับพี่น้อง ใบเพิ่นนะครับ ใบผสมของแม่ ตัวลูกก็มีใบอยู่นะครับเนาะ ครับ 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 ตัวลูกก็มีใบครบนะครับผม เอา คันพี่น้องมักนำอยากได้ไปเลี้ยงแบบผสมติดท้องแล้ว แล้วก็ให้ลูกงามๆจังซี่นะครับผม แม่นี่หลายปานใดครับผม เปิดไว้ แม่ลูกว่า 25 ครับ 200,000 กับอีก 50,000 เนาะครับเนาะ ครับ นะครับ ประกันส่วนสูงแม่ร้อยเท่าใดก็ครับ 144 บวกครับ 144 บวกเด้อครับ ครับ พี่น้อง 144 บวก ครับ นะครับผม 200,000 กับอีก 50,000 เนาะครับเนาะ ครับ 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 นะครับผม เอา แยกบ่ครับผม หรือว่าเว้าคู่ แยกก็ได้ครับ แยก แยกก็ได้นะครับผม ไผมัก ครับ แยกก็โทรมาหลังไมค์เด้อครับพี่น้อง ครับ นะครับผม ครับ ไผมักแยกนะครับผม เอานะครับ เดี๋ยวเบิ่งหน้าลูกชายเพิ่นจักหน่อย ผมมักหน้าหล่อดีครับพี่น้อง เป็นควายทรงนะครับ สมัยใหม่ครับพี่น้อง ครับ ควาย ขาหลายครับ สายพัฒนา ขาหลายครับ นะครับ ครับพี่น้อง งามๆ คู่แรกผ่านไปแล้วพี่น้อง 250,000 เด้อพี่น้อง ซื้อสองได้สาม แม่ท้องกับมังกรหยกนะครับผม ทายาทใบหยกนะครับ 8 เดือนแล้ว ครับ นะครับ ตัวลูกชายเพิ่นก็เก่าเจริญเนาะครับเนาะ ครับผม มีใบมีหลอดครบครับพี่น้อง ครับ นะครับ เดี๋ยวไปเบิ่งคู่ที่สองครับพี่น้อง บาดนี้ มาเบิ่งคู่ที่สองครับพี่น้องนะครับ สำหรับคู่นี้นะครับ เดี๋ยวให้พี่เพิ่นเล่ารายละเอียดให้ฟังจักหน่อยนะครับ สำหรับแม่ลูกคู่นี้เป็นลูกตัวที่ใดครับผม อันนี้ตัวที่สองครับ ตัวที่สามคาท้อง ตรวจท้องแล้ว ลูกตัวที่สองเนาะ อยู่นำแม่เนาะ ครับ ครับ เป็นลูกเจ้าซูโม่ครับ ลูกเจ้าซูโม่นะครับพี่น้องนะครับ ครับ จักเดือนแล้วครับ 11 เดือนครับ 11 เดือน ครับ นะครับผม แม่ติดท้องอีกไหมครับ ได้ 6 เดือนกว่าครับ ตรวจท้องแล้ว 6 เดือนกว่า ผมตรวจท้องนะพี่น้อง เอกสารนะ ท้อง ครับ 100% นะครับ เอกสารเรียบร้อย หมอ ผสมกับเจ้า ผสมเจ้าเหินฟ้านะครับ วาเลนไทน์นะครับผม สายพ่อแก้วฟ้าด้วยครับพี่น้องนะครับ เหินฟ้าวาเลนไทน์ของทรัพย์สมบูรณ์ฟาร์มนะครับผม เอานะครับ ผสมวันที่ 4 ตุลา 64 นะครับ ตัวนี้นะครับ แม่สูงหลายปานใดครับผม คู่นี้ 137 ครับ แม่สูง 137 นะครับผม ครับ นะครับผม อ่างหนาลึกดีครับพี่น้อง อ่างได้ไง ได้หนา ครับผม เบิ่งท้ายกว้างครับพี่น้องนะครับผม ได้หนาเลยทั้งแม่ทั้งลูกนะครับผม เบิ่งนะครับ ท้ายลูกกับแม่ใส่คู่กันเลยนะครับพี่น้องนะครับ นมก็งามสดดีนะครับพี่น้อง นิสัยดี ครับ เบิ่งรวมแต่นิสัยดีเชื่องดีครับพี่น้องนะครับผม กับคู่แม่ลูก ฟังราคาเปิดนะครับ คู่แม่ลูกคู่นี้เปิดหลายปานใดครับผม เปิดไว้ 22 ครับ 200,000 กับอีก 20,000 เนาะครับเนาะ ครับ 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 ราคาฮ้องต่อรองได้ ครับ ซื้อสองได้สาม แม่ ครับ ติดท้องเรียบร้อยครับเจ้า ครับ เหินฟ้านะครับ ครับ วาเลนไทน์นะครับ สายแก้วฟ้า ครับ นะครับ ลูกสาวเป็นลูกเจ้าซูโม่นะครับ เดี๋ยวผม ครับ เบิ่งหน้าลูกสาวไปจักหน่อยนะครับผม เอานะครับผม ลูกก็ถือว่าหน้ากว้างดีนะครับผม กระบาลกว้างดีนะครับ อันนี้ลูกสาวเพิ่นเจ้าซูโม่เด้อพี่น้องนะครับผม ลูกซูโม่ เอาซื้อสองได้สามครับพี่น้อง คู่ที่สองก็คุณภาพแน่นๆเลย เทพประธานฟาร์มครับพี่น้องนะครับผม เอาสนใจนะครับ โทรมาหาเพิ่นได้เลยนะครับผม ราคานี่ยังต่อได้อยู่นะครับเนาะ ครับ ครับผม นะครับผม อ้าว ส่งให้ถึงคอก ครับผม นะครับผม มีรถส่งให้เรียบร้อย เดี๋ยวเบิ่งโค้งที่สามครับพี่น้องนะครับผม เบิ่งให้จบทุกโคม เดี๋ยวตัดสินใจนะครับ ไผเบิ่งบ่ทันก็เบิ่งสองรอบสามรอบจนตัดสินใจได้ล่ะพี่น้องนะครับผม ให้เบิ่งเทียบนะครับผม ทุกคู่นะครับผม มักคู่ใดก็จั่งตัดสินใจโทรมาถามเพิ่นเบิ่ง หรือมีเวลาผมว่าให้มาเบิ่งตัวจริงก็เป็นเรื่องดีเนาะครับเนาะ มาจับมาจูงมาบายเบิ่งนะครับผม ที่ซื่อที่อยู่ผมก็ขึ้นให้เรียบร้อย เอาคู่ที่สามครับพี่น้อง บาดนี้นะ เดี๋ยวไปเบิ่งคู่ที่สามนะครับผม คู่ที่สามนะครับผม ก็ถือว่าสุดยอดเลยครับผม แฮงขยับขึ้นมา แฮงงามขึ้นมาเรื่อยๆครับพี่น้องนะครับผม คู่ที่สามนะครับผม ถือว่าเป็นแม่หนึ่งที่ให้ลูกนะครับผม ถ้ามองตั้งแต่จูงออกมาจากคอกที่ผมเห็นนะครับผม ลูกเพิ่นสุดยอดอีหลีครับพี่น้อง เบิ่งยืนก็งามนะครับผม ลูกเพิ่นนะครับ ลูกพญาแสนครับ ลูกเจ้าพญาแสนเนาะครับเนาะ ครับ ลูกสาวพญาแสนนะครับ พ่อควายเผือก สีดอกเหล้าดีครับพี่น้อง ครับ นะครับ สีดอกเหล้านะครับ ลูกที่ใดครับ อยู่นำแม่ ตัวนี้ลูกสี่คาท้องครับ ลูกสามเนาะ สี่คาท้องเนาะครับเนาะ ครับ ครับ ตรวจ ในท้อง แล้ว ตรวจท้องเรียบร้อย ครับ กับพ่อใดครับผม ผม ผสมไว้ ไอ้เงินโพธิ์ชัยครับ ผสมเงินโพธิ์ชัย ครับ นะครับผม โคมโตนะครับเนาะ ครับ ครับ โคมโต ครับ ผสมจริงเงินโพธิ์ชัยนะครับ ครับ เป็นพ่อพันธุ์ทางอำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดครับพี่น้อง จักเดือนแล้วครับในท้อง 6 เดือนกว่าครับ ตรวจท้อง 6 เดือนกว่า ตรวจท้องเรียบร้อยเนาะครับเนาะ ครับ เอา อันนี้ก็ซื้อสองได้สาม ส่วนสูงแม่ร้อยเท่าใดก็ครับ สูสี 139 ครับ 139 เนาะครับเนาะ ครับ นะครับ 139 เด้อครับพี่น้องนะครับ พาเบิ่งรอบตัวจักหน่อย 138 บวกอยู่ดอก เอานะครับ เออ ตลับเมตรมีปะ เอานะครับ มาวัดโชว์ก็ได้ตัว เอาให้เพิ่นวัดโชว์ก็ได้เด้อพี่น้องนะครับผม ไผบ่แน่ใจ มื้อส่งก็จั่งลากเป็นตลับเมตรอีกเทื่อหนึ่ง ลูกมันเป็นลูกควายเผือกครับ ลูกมันปลายหางมันสีขาวหน่อยหนึ่ง นะครับผม เอาลูกปลายหางขาวเนาะครับเนาะ ปลายหางขาวหน่อยหนึ่ง เอานะครับผม นี่นะครับ เพิ่นเปิดตำหนิให้เบิ่งเด้อพี่น้องนะครับ ครับ อาจจะเป็นตำหนิแล้วแต่ผู้ถือบ่ถือ ครับ นะครับ แต่ว่าลูกเพิ่นงามอีหลีครับพี่น้องนะครับ จักเดือนแล้วครับลูกประมาณ ลูกประมาณปีหนึ่งนี่แหละครับ ปีหนึ่งนะครับเนาะ ครับ นะครับ ดึงหน้าลงมาเบิ่งจักหน่อยนะครับ เอาดึงหน้าวงเขาจักหน่อยครับ เบิ่ง เอานะครับ คู่แม่ลูกคู่นี้เปิดหลายปานใดครับผม เปิดไว้ 18 ครับ เปิดไว้ 100,000 กับอีก 80,000 นะครับ คู่นี้ ครับ ซื้อสองได้สามคือกันพี่น้อง ครับ แม่ท้องเงินโพธิ์ชัย ครับ ลูกสาวเป็นลูกเจ้าพญาแสน ครับ แต่ลูก นะครับ ลูก แต่แม่มันว่าสิบหนึ่ง ไผมักแยกแม่นะก็คือแสนถ้วน ครับ ตัวลูกนะครับ ตัวลูก 80 ตัวลูก 80 ครับพี่น้องนะครับ แต่ว่าผม ลูก เอา มีตำหนิอยู่หน่อยหนึ่ง เอาลูกก็คือแจ้งหม่องนี้เนาะครับเนาะ นี่ครับ แจ้งแต่หม่องนี้นะครับผม แต่ว่าลูกก็ถือว่าท้ายงามครับพี่น้องนะครับ ถือว่าเป็นควายแม่สาวอีกตัวหนึ่งที่นะครับผม เรื่องโครงสร้างมาดีครับพี่น้องนะครับ ลำใหญ่ลำยาวนะครับ สีดอกเหล้านะครับ เอานะครับ ขวัญจับไหล่นะครับผม เอา งามครับพี่น้อง ยกคู่ 180,000 นะครับเนาะ ครับ ครับ นะครับ เอาราคาแยกแม่ 100,000 ลูก 80,000 เด้อพี่น้อง ครับ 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 นะครับผม เอาคู่ที่ 3 ผ่านไปนะครับ ผม มาเบิ่งคู่ที่ 4 ครับพี่น้อง บาดที่นี่นะครับผม เดี๋ยวไปเบิ่งคู่ที่ 4 กัน ให้เลือกกันจุใจเลยพี่น้องนะครับ เบิ่งคลิปนี้ เบิ่งจนจบคลิปเด้อพี่น้องนะครับ สำหรับผู้นะครับ อยากจะเลี้ยงควายนะครับผม หาคอกควายที่มีให้เลือกหลายๆ นะครับผม มีที่ไปที่มามั่นใจแน่นอนนะครับ เอกสารเพิ่นครบให้นะครับ ติดพร้อมเพิ่นก็ตรวจให้ มีคลิปมีหยังให้เรียบร้อย เดี๋ยวไปเบิ่งคู่ที่ 4 นะครับผม คู่ที่ 4 คู่นี้เป็นคู่แม่ลูกนะครับผม ลูกก็เป็นลูกน้อยอยู่ครับพี่น้องนะครับ ลูกประมาณจักเดือนครับ 3 เดือนครับ 3 เดือนนะครับ ลูกสาว 3 เดือน ลูกเจ้าพายุเด้อพี่น้องนะครับ ทายาทใบหยก แม่สูงร้อยปานใดครับผม 138 ครับ แม่สูง 138 นะครับผม ลูกตัวที่ใดครับ อยู่นำแม่นี่ ลูกสองครับ ลูกตัวที่ 2 เนาะครับเนาะ ทายาทเจ้าใบหยกเด้อครับพี่น้องนะครับผม แม่ทับอีกไปเนาะครับนี่ แม่ยังบ่ทันทับครับ บ่ทันได้ทับนะครับผม อันนี้ทายาทเจ้านะครับผม พายุ พายุครับพี่น้องนะครับผม สายใบหยกนะครับ เอาคู่แม่ลูกคู่นี้นะครับผม หลายปานใดครับ ราคาเปิดบัดนี้ เปิดไว้ 17,500 ครับ 170,000 กับอีก 5,000 ครับพี่น้องนะครับผม อันนี้ลูกสาวเพิ่นเด้อครับพี่น้องนะครับผม ลูกงามครับพี่น้อง ถือว่าให้ลูกเด็ด แม่นี่ลำใหญ่ ลำยาวดีครับพี่น้องนะครับ ยาวนะครับ ประกันส่วนสูงแม่ที่ 100 เท่าไหร่ก็ครับ 138 ครับ 138 เด้อครับพี่น้องนะครับ 138 นะครับ แม่สดลูกสวยครับพี่น้องนะครับ คู่นี้ เดี๋ยวเบิ่งทางท้ายจักหน่อยนะครับ ให้พี่น้องเฮาเบิ่งนะครับ รอบตัวนะครับผม เอานะครับ ราคานี่ฮ้องต่อรองได้เด้อพี่น้องนะครับผม คู่ที่ 4 นะครับ เอาแม่นี่ก็ถือว่าให้ลูกเด่นอยู่นะครับเนาะ ครับ นะครับ แข้งขายาว ขวัญ แข้งขายาวดีนะครับผม ลำยาว เลี้ยงง่ายบ่ครับ ควายทุกตัวอยู่นี่ ปล่อยเลี้ยงนำสงนำท่าได้บ่ ถ้าพี่น้อง เลี้ยงเขาเอาไป ธรรมชาติเลยครับ เลี้ยงธรรมชาติ อยากเอาไปเลี้ยงไปล่าม เอาไปผูกได้เนาะ ครับ เอานะครับ ผมผูกล่ามเลยเด้อครับพี่น้อง ควายเพิ่นทุกตัว เลี้ยงธรรมชาติ นะครับ จูงได้ผูกล่ามได้นะครับ เอาคู่ที่ 4 ไปแล้ว เดี๋ยวมาเบิ่งคู่ที่ 5 ครับพี่น้องนะครับผม เดี๋ยวไปเบิ่งคู่ที่ 5 กัน สนใจคู่ใดก็เบิ่งเปรียบเทียบกันนะครับ เพิ่นก็เอาผูกให้เบิ่งนะครับ เอาหนึ่งนะครับ สอง สามนะครับ เอาคู่ที่ 5 ได้ครับพี่น้อง สี่คู่ไปแล้วนะครับผม คู่ที่ 5 นะครับผม ก็เป็นคู่แม่ลูกเด้อครับพี่น้องนะครับ คู่แม่ลูกนะครับ ลูกสาวตัวที่ใดครับผม ตัวที่ 3 ครับ ลูกสาวตัวที่ 3 นะครับผม อันนี้เป็นลูกพ่อคม เพชรลำพูครับ ลูกเพชรลำพูนะครับผม จักเดือนแล้วครับ ลูกสาวเพิ่นน่ะ ลูกเพิ่นได้ประมาณ 11 เดือนครับ 11 เดือนนะครับผม ลูกเพชรลำพูครับพี่น้อง 11 เดือนนะครับ เอาแม่ทับอีกไปครับผม แม่ท้องเก้าเจริญครับ แม่ท้องกับเก้าเจริญนะครับผม ตรวจท้องแล้ว ตรวจท้องเรียบร้อยนะครับผม เก้าเจริญ ผสมวันที่ 20 พ.ย. 64 เด้อพี่น้อง ครับ นะครับ 20 พฤศจิกายน 64 นะครับ ตัวนี้ตรวจท้องเรียบร้อย ประกันท้อง ครับ จักเดือนก่อนครับในท้อง 6 เดือน 7 เดือนนี่ครับ 6 ถึง 7 เดือนนี่นะครับ นะครับผม คู่แม่ลูกคู่นี้ แม่สูงหลายปานใดครับผม แม่สูง 141 ครับ แม่สูง 141 ครับพี่น้องนะครับผม แม่สูง 141 นะครับ เบิ่ง หนาลึกดีอยู่ครับพี่น้อง แม่นี่นะครับผม ก็ลูกสาวเพชรลำพูเนาะครับเนาะ ครับ ครับ แม่ท้องเก้าเจริญนะครับ คู่นี้เปิดหลายปานใดครับผม ผมนี่ว่า 27,000 ครับ 200,000 กับอีก 70,000 เด้อครับพี่น้องนะครับ 200,000 กับอีก 70,000 สำหรับผู้อยากได้นำเพิ่นไปเลี้ยงกะนะครับผม คู่นี้ก็ถือว่าเป็นนะครับ อัตลักษณ์มาครบนะครับพี่น้องนะครับ โอ้ บักพร้าวกว้างนะครับผม เบิ่งวงเขา บ่มีตำหนินะครับพี่น้อง แม่นี่นะครับ ก็คู่แม่ลูกนะครับ สำหรับผู้สนใจนะครับผม รุ่นซื้อ 2 ได้ 3 นะครับผม คุ้มแน่นอนนะครับ ลูกใหญ่ไปหน้านะครับ แม่ก็จะคลอดนะครับผม ก็ถือว่าคู่นี้สุดคุ้มนะครับ 270,000 นะครับเนาะ ครับ ได้ 270,000 ได้อ่างหนีครับพี่น้อง คู่นี้ สนใจอยากได้นำเพิ่นไปเลี้ยงก็ทักทายกันมาได้ เบอร์โทรที่อยู่ขึ้นให้ด้านล่างเด้อครับพี่น้องนะครับผม ต่อไปเบิ่งคู่สุดท้ายครับพี่น้อง บัดที่นี่นะครับผม เดี๋ยวเบิ่งคู่สุดท้ายคู่นี้นะครับ สนใจก็มาเบิ่งเอานะครับ มาจับมาจูงซะก่อนก็ได้นะครับ ผู้ผ่านไปผ่านมานะครับ ทางอำเภอบัวลายครับพี่น้องนะครับ มาจากทางโคราชก็แวะเข้ามา จักกิโลครับ จากถนนใหญ่เข้ามาฮอดบ้าน ประมาณ 15 โลครับ 15 โลครับพี่น้องนะครับ เข้ามาบ่ยาก ไผผ่านไปผ่านมาแถวนี้แวะเข้ามาเบิ่งก็ได้ เพราะว่าได้ควายไปเลี้ยงครับพี่น้องนะครับ ถือว่าเป็นอีกหนึ่งคอกหนึ่งฟาร์มได้ควายหลาย เดี๋ยวเบิ่งคู่สุดท้ายกันครับพี่น้อง คันมาแต่ทางนี้ก็ 4 โล เอานะครับผม เอาเดี๋ยวเบิ่งอีกคู่สุดท้ายครับผม บัดที่นี่นะครับผม นะ คู่สุดท้ายเป็นแม่ลูกผู้คือ ลูกแม่คือกันครับ แม่ลูกตัวเมียคือกันครับพี่น้อง เดี๋ยวเบิ่งกันครับพี่น้อง เอามาเบิ่งคู่สุดท้ายกันครับพี่น้องนะครับ ก็คู่สุดท้ายนี่ก็ถือว่าลูกสาวคือกันครับพี่น้อง เป็นแม่ลูกตัวเมียคือกัน ครับ นะครับ ท้ายใหญ่กว้างทั้งแม่ทั้งลูกเลยครับพี่น้อง คู่นี้แม่ร้อยเท่าไหร่ครับ ส่วนสูง 143 ครับ 143 เลยครับพี่น้อง แม่นี่นะครับผม ส่วนสูงประกัน ที่ 143 ลูกเป็นลูกทองใบ ลูกสาวเป็นลูกทองใบ ครับ นะครับ อยู่นำแม่นี่นะครับเนาะ แม่ท้องบิ๊กเบิร์ด แม่ท้องกับเจ้าบิ๊กเบิร์ด ครับ นะครับผม แม่ท้องบิ๊กเบิร์ด ตรวจท้องเรียบร้อยแล้วครับเนาะ ครับ ตรวจแล้วครับ ผสมวันที่ 20 มกรา 65 ครับพี่น้อง นะครับผม แม่สูง 143 เป็นลูกที่ใดครับในท้อง ลูกตัวที่สี่ครับ ลูกตัวที่สี่ในท้องเด้อครับพี่น้อง นะครับผม ลูกสาวอยู่นำแม่นี่ก็เป็นลูกตัวที่ ลูกแรก สาม ลูกแรก นะครับ มันเป็นตัวเมียสูง 149 นะ ว่าแม่น นะครับผม แม่นี่ก็คือลูกตัวที่แรกนะครับ ก็คือเล้าของเพิ่น ครับ สูง ให้ลูก 149 ลูกสาวเพิ่นสูง 149 เนาะครับเนาะ ครับ นะครับผม ลูกสาวตัวที่แรกของเพิ่นนะครับ อันนี้ก็เป็นน้องสาว ตอนนี้ก็ติดท้องกับบิ๊กเบิร์ดครับพี่น้อง นะครับ รับประกันติดท้อง ตรวจท้องให้เรียบร้อยเลยพี่น้อง อันนี้ก็ ครับ คู่นี้ก็ซื้อสองได้สามเหมือนกันครับพี่น้องนะครับ ได้คู่แม่ลูก เราได้ตัวที่สามอยู่ในท้องนะครับ ฟังราคาเปิดนะครับ คู่นี้เปิดหลายปานใดครับผม พวกนี้เปิด 34 ครับ 300,000 กับอีก 40,000 เนาะครับเนาะ ครับ 340,000 ครับพี่น้อง คู่นี้นะครับ ลูกก็ถือว่าอ่างหนาลึกดีครับพี่น้อง ลูกทองใบ สาวเพิ่น ลูกทองใบ ลูกทองใบ มีใบมีหลอดครบเนาะครับเนาะ ครับ ทองใบมีใบมีหลอดครบเรียบร้อยนะครับ 300,000 เท่าไหร่ก่อนครับ 340,000 ครับ ราคาห้อง 340,000 นะครับ สนใจมาเบิ่งตัวจริงได้อยู่คอกอยู่ฟาร์มเพิ่นนะครับผม ก็ถือว่าเป็นอีกหนึ่งคอกที่มีคู่แม่ลูกหลากหลายครับพี่น้องนะครับ แต่ละคู่นะครับ แม่สาวก็ยังหลายอยู่ ผูกไว้ ขายบ่เบิด นะครับ หลายตัวโพด ยังมีอีกหลายตัว เพิ่นเอาแต่แม่ลูกมาเปิดราคาให้ฟังนะครับ แม่สาวก็เริ่มที่ราคาเท่าไหร่ครับ อยู่ในคอกนี่ มันมีแต่ 80,000 ขึ้นครับ 80,000 ขึ้นเนาะครับเนาะ นะครับผม เริ่มแต่ 80,000 เริ่มแต่ 80,000 ก็มีนะครับผม เอา ถ่ายคลิป ถึงแสนกว่า ถึง 200,000 กว่าพุ่นละ เบิ่งครับพี่น้อง อีกหลายตัวนะครับผม หลายคู่เลยนะครับ อยู่ในนี่นะครับ มีอีกหลายคู่หลายโคมนะครับผม หมู่ราคารอดแสนก็มีหลายโคมอยู่ นะครับ รอดแสนก็มีหลายโคมเนาะ ผู้งบ ครับ บ่หลาย ราคาต่ำแสนก็มีเด้อพี่น้อง ครับ นะครับผม จั่งสาวน้อยตัวนี้ก็ลูกแม่นั่นบ่ครับ คู่กันนั่นบ่ ตัวนี้ลูกแม่นแม่น โอ้ ลูกแม่พุ่นเนาะ ครับ 80,000 กว่า 80,000 กว่าก็มีครับพี่น้องนะครับ ราคาแปดกว่าๆ ก็มี ครับ นะครับ สนใจก็มาเบิ่งได้ อยู่บ้านใดก็ครับผม บ้านสารดิน บ้านสารดิน ตำบล ตำบลโนนจาน ตำบลโนนจานนะครับ อำเภอบัวลาย อำเภอบัวลาย จังหวัดนครราชสีมาเด้อครับพี่น้อง ครับ นะครับผม จักแม่สาวนี่สิเลยครับ โคมนี่ก็แสนกว่าเนี่ยเนี่ย โคมนี่ก็แสนกว่าเนาะ ครับ แม่ก็ร้อย 135,000 โอ้ 135,000 ครับพี่น้องนะ แม่ก็ท้อง 7 เดือนแล้วนะ มีหลายโคมครับพี่น้องนะครับ มื้อนี้ให้เบิ่งนะครับ ตัวติดท้องแบบแยกลูกก็มีเนาะครับเนาะ ครับ ควายสาวก็มีท้อง ควายแม่สาวนะครับ อันนี้แม่สาว หมู่สูง 140 นะ หมู่นี่ 140 อยู่นะครับเนาะ ครับ ติดท้องหมดแล้วบ่ครับหมู่นี่ ครับ ติดท้องหมดแล้ว ติดท้องหมดแล้วเด้อครับพี่น้องนะครับ 143 ตัวหนึ่ง 143 มีตัว 143 ก็มี ครับ นะครับ ราคาตัวสูง แสนกว่า แสนเท่าไหร่ก็ครับ แสนกว่านี่ละ แสนกว่าๆ ครับพี่น้องนะครับ มื้อนี้ถือว่าเต็มอิ่มมาทุกโตในคอกในฟาร์มเพิ่นนะครับผม มักนำเพิ่นแบ่งทุกโตเด้อพี่น้อง ติดต่อจังได๋ก็ครับผม 081 061 066 066 2220 2220 นะครับ เบอร์ไลน์เบอร์เดียวกันวะครับ ครับ เบอร์ไลน์กับเบอร์เดียวกันนะครับ มีเฟซบุ๊กวะครับ เทพประธานโคตรชาดา เทพประธานนะครับผม นามสกุล โคตรชาดา โคตรชาดาเด้อครับพี่น้องนะครับ แอดเป็นภาษาไทยมานะครับผม เดี๋ยวผมขึ้นเบอร์เฟซเพิ่นให้นะครับผม แล้วก็เบอร์โทร แล้วก็ที่อยู่นะครับ เอาสำหรับมื้อนี้ก็เทพประธานฟาร์มนะครับผม กับพาพี่พาน้องเฮามาเยี่ยมมาชมคอกเพิ่น ก็ถือว่าเป็นอีกคอกหนึ่งนะครับผม ถือว่าเป็นคอกใหญ่นะครับ นะครับ มีควายพันธุกรรมดีนะครับผม สายพ่อหลอดนะครับ ทุกตัวเด้อพี่น้องนะครับผม เพิ่นก็ถือว่ามีเอกสารครบ งัวท้อง ควายท้องเพิ่นก็ตรวจให้นะครับ สำหรับมื้อนี้ก็เปิดราคาแล้วก็มาเยี่ยมมาชมคอกนะครับ ผ่านไปผ่านมาก็แวะเยี่ยมเพิ่นได้ สำหรับผู้อยากจะเริ่มเลี้ยง หรือว่ากำลังหาฟาร์มที่เฮาจะหาควายไปเลี้ยงเนาะครับเนาะ นะครับผม โอ้ มีแต่ตัวใหญ่ครับพี่น้องนะครับ ของเพิ่นตาออนซอนนะครับผม เอ้า มื้อนี้ก็ถือว่ามาเยี่ยมพอเป็นน้ำจิ้ม รอบหน้าถ้ามาอีกนะพี่น้อง เดี๋ยวรอบหน้าหลายท่านคันมักก็สิมาเปิดให้เบิ่งทุกตัวเลยแหละครับพี่น้องนะครับผม รอบนี้ก็เอาไว้ส่ำนี้ก่อนนะครับ สำหรับคลิปนี้ก็จากลาพี่น้องส่ำนี้นะครับผม ขอบคุณพี่เทพหลายนะครับผม สวัสดีครับ สวัสดีครับ